네, 안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네. 선생님은 사람을 딱 보면은 너 여자친구가 있어? 없어? 딱 아세요? 몰라. 그러면은 신점을 딱 보면은 아세요? 신점을 보면 이게 딱 들어오는데 평상시에 이렇게 남녀 관계 이렇게 보잖아. 보면 나는 한 개도 맞는 게 없어. 근데 이제 딱 신점을 딱 시작하면은 뭔가 그런 실력님들이 딱 그 말씀을 전해주세요. 그래서 제가 오늘 남자분을 한번 가져와봤어요. 이 사람 과연 진짜 여자친구가 있는지 없는지 궁금해서 한번 가져와 봤어요. 아, 진짜? 옆에 누군가 있는지 없는지. 신점은 내가 또 뭐 일관력 있지, 네. 그지? 남자분이시고요. 불러드릴게요. 시원하게 봐주세요. 성만 가르쳐주면 안 돼? 김씨예요? 김. 여자가 없는데. 옆에 아무도 없어요? 약간의 마음을 두고 네. 좀 이렇게 마음에 두고 좀 대시하려고 하는 사람은 있어. 이분이요? 이분이 대시를 하려고. 그렇게 이 사람이 마음에 두고 있는 사람은 있지. 마음에 두고 있는 사람은 있어. 네네네네. 있는데 관계가 깊어졌다. 네. 뭐 관계가 깊은 관계다. 뭐 관계를 유지를 하고 있다. 네. 이럴 정도는 아니야. 근데 뭔가 약간의 뭐 썸이라고 볼 수 있겠지, 그치? 요즘 젊은 사람들 말하기를 그 정도 감정선은 있어요? 감정선은 있어. 감정선은 있는데 요즘 뭐 젊은 애들 뭐 썸 탄다 뭐 이런 얘기 하잖아. 그런 정도는 있어. 이분의 그럼 이성 우는 좀 어떻게 좀 보세요? 있는 사람이에요? 실질적으로 짝을 만나기 힘들어. 왜요? 왜냐면 이 배우자 자리가 엄청 약하거든. 약하다. 약해. 배우자 자리가 약하기 때문에 왜 우리가 관계가 깊어지는 거 있잖아. 여자는 널려 있지만 실질적으로 내 여자를 만들기가 힘든 사람이지. 그게 저는 궁금한 게 그런 배우자 자리가 약하면은 그런 이성이 들어오는 그것도 약한 건가요, 그러면? 이성은 들어오는데 내 여자를 만들기가 힘들지. 가정을 이루고 가정을 이루고 산다. 뭐 가정을 이루고 산다. 뭐 이런 게 좀 약한 거지. 힘든 거지. 이분이 약간 뭔가 문제가 있어서 그렇지 약한 건가요? 이 사람이 아니야. 여자를 싫어하는 성민은 아니야. 여자를 싫어하는 성민은 아닌데 왜 자기들만의 왜 코드라는 게 있잖아, 그치? 코드가 확실한. 그렇지. 이 사람마다 자기가 원하는 이성은 아니지만 근데 뭔가 모르게 매치가 되고 코드가 맞아야 되잖아, 그치? 근데 코드가 안 맞는 거지. 그냥 여자가 있으니까 호감은 가고 뭐 마음은 느낄 수는 있겠지만 내 여자로 둬야 되겠다. 내가 이 여자를 책임을 져야 되겠다. 뭐 요 정도까지 가지기가 힘든 거지. 선생님 보시기에 이분은 좀 어떤 좀 사람이에요, 이분은? 이 사람 독특해. 진짜 독특한 사람이야. 사람. 독특하고 진짜 어디에 튈똥 모르는 사람. 어디에 튈똥 모르는 사람. 그렇게 이 사람이 색깔이 진짜 강한 사람이지, 그치? 강한 사람이잖아. 그렇기 때문에 진짜 생각도 남다른 사람이고 생각도 남다르지. 그리고 마인드가 어떻게 보면 좀 깨어있는 사람은 맞아. 그렇기 때문에 할당한 거는 있어. 마인드가 깨어있으니까. 근데 모든 거는 다 통달해 있는 것처럼 다 이해해주고 다 저걸 해줘. 근데 실질적으로 자기 거는 까탈스러운 사람인 거지. 그렇구나. 선생님 보시기에 이분은 괜찮은 사람은 맞아요? 괜찮은 사람은 맞지.
뭐 성격적으로나 뭐. 성격은 내가 봤을 때는 지금 이 신점으로 이렇게 성격을 놓고 보면 네네네. 굉장히 마인드가 깨어있는 사람이니까 그러면 굉장히 쿨한 사람인 거지, 그치? 그것도 다 받아주기도 하고 네네네. 다 이해도 해주고 네네네. 막 그런단 말이야. 근데 정녕 내 거라는 거는 내 여자, 뭐 내 사람 이런 거는 진짜 갖다 시는 사람인 거지. 제가 가져온 사람들이 보통 좀 TV에 나오는 사람이에요. 그러면은 TV에 나오는 모습은 100까지 하면은 몇 %가 진실이에요? 모습이 한 70%는 모습이야. 그럼 30%는 뭔가 꾸며진 게 조금 있나 보네요. 그렇지. 꾸며지는 모습은 뭔가 자기가 뭔가 좀 어필하기 위해서 좀 꾸며지는 모습이 있는 거예요. 아마 자기 관리겠지, 그치? 본인 관리. 자기 관리겠지. 관리인데 그래도 70%면 거짓 다 드러낸 거나 똑같은 거니까. 그건 털털한 사람인 거지, 그치? 일적인 면은 좀 어때요, 이거? 이 사람? 지금 일적인 거는 일은 썩 잘 된다 이거는 아니거든. 네네네. 뭐 일이 핫하다 뭐 잘 된다 이거는 아니고 그냥 꾸준하게 활동은 좀 하긴 하는데 네네. 뭐 크게 이렇게 잘 되는 거는 아닌 걸로 보여 지금 일적인 부분은. 그렇구나. 그냥 꾸준하다. 그냥 꾸준한 정도. 이분 결혼은 좀 언제 할까요 그러면? 내가 봤을 때는 짝을 이 배우자 자리가 너무 약하기 때문에 결혼은 좀 시기도 많이 놓쳤는 것도 있고. 네. 지금 딱 눈에 들어오는 여자도 지금 보이지도 않고 하기 때문에 결혼은 지금은 딱히 보이진 않아. 50 전에는 할 수 있어요? 50 전에는 좀 힘들다고 봐야지. 50 전에도 힘들어요? 그럼 할 수는 있어요? 할 수는 있지. 50 이후에요? 할 수는 있어. 50 이후에? 이후에 들어가지. 지금 내가 봤을 때는 자기는 빨리 가정을 이루고 싶고 안정적으로 살고 싶고 마음은 그래. 네네네. 마음은 그렇단 말이야. 네네네. 빨리 안정적으로 살고 싶고 뭔가 한 울타리를 만들고 싶고 기반도 잡고 싶고 뭐 이렇게 하고 싶은 거는 마음은 이 사람이 가지고 있어. 네네네. 가지고 있는데 근데 지금 그 여자 자리가 지금 너무 약한 거지. 나 자리가 약하다. 야 자리가 약해. 안타깝네. 자기 여자 보는 눈이 있잖아. 자기 코드라 그랬잖아. 엄청 이것도 맞아야 되고 저것도 맞아야 되고 모든 게 다 맞아 떨어져야 돼. 그러면은 근데 지금까지 나이가 좀 있는데 그렇지. 이런 시기 결혼운이 딱 들어왔던 그런 것도 없었나요? 그러면? 있었지. 30대 후반에도 있었지. 본인이 좀 놓친 거예요? 그렇지. 일을 먼저 중요시 여기다 보니까 30대 후반에는 깊은 관계를 가졌던 여자도 있는 걸로 보이는데 근데 다 이제 떠나가는 거지, 그치? 옛날 여자 그리워하면 뭐해, 그죠? 맞아요. 옛날 여자 그리워하면 뭐해 지나갔는데 맞아요, 있을 때 잘해야지. 맞아요. 가고 난 뒤 후회하면 뭐하냐고. 필요가 없는 거지. 네, 알겠습니다. 욕심이 많은 사람이네. 욕심이 많다. 욕심이 많아. 어떤 욕심이 좀 많아요? 막 일적인 것도 자기가 막 최고가 돼야 되고 그것도 거기에다가 뭐 자기 명예도 가져야 되는 거고 또 거기에다가 재물도 따라야 되는 거고 모든 걸 다 갖춰야 되는 사람이니까 소유도 많고 욕심도 많은 사람인 거지. 알겠습니다. 누군지 진짜 궁금하다. 그래서 알려드릴게요. 이분은 가수 김종민 씨. 김종민? 어리버리하게 생긴 사람 누군지 아시죠? 이분이 사실 미운 우리 새끼 거기 나와가지고 다른 연예인들이 너 요즘 연애하는 거 아니냐 그랬는데 김종민 씨가 아니다 맞다 얘기를 안 하고 저는 공개 연애 안 합니다 라고 얘기만은 했어요. 그래가지고 혹시나 지금 뭐 잘 되는 사람이 있는지 없는지 사람들이 궁금해하는 거예요. 그래서 선생님한테 여쭤본 거였어요. 마음에 요렇게 조금 들어오는 사람은 있어. 근데 뭐 썸 정도지 깊은 관계는 지금 아닌 걸로 보여. 근데 만약에 그 사람이랑 잘 될 수도 있잖아요. 근데 결혼을 선생님 50 넘어서 한다고 하셨잖아요. 결혼 운이 약해. 진짜 약해. 너무 안타깝네. 본인은 좀 하고 싶어 하는 것 같은데. 이 사람은 그 사람 마음에 정착도 하고 싶고 네. 안정적으로 또 살고 싶고 네네네. 모든 거를 갖추고 싶어. 네네네. 근데 지금 배우자 자리가 너무 약하니까 네. 마음하고가 이게 안 맞아떨어지는 거고 그리고 또 여자 보는 눈 자체가
자기 코드하고가 너무 안 맞는 거지, 그치? 너무 진짜요? 여자가 너무 덧세도 안 되고, 너무 약해도 안 되고, 네네. 또 자기를 좀 잡아줬으면 좋겠고, 네. 좀 자기를 좀 챙겨줬으면 좋겠고, 네. 그 여자한테 좀 보호도 좀 받고 싶은 거지. 따지고 놓고 보면. 본인이요? 그렇지. 이분은 좀 그러면 여자를 만날 때 어떤 여자를 좀 만나면은 좀 선생님이 보시기에는 좀 잘 어울릴 것 같으세요? 모성애가 좀 있는 여자가 나. 모성애. 모성애라는 거는 따뜻한 사람이지, 그치? 네네, 그치. 따뜻하게 이렇게 좀 챙겨주고, 위해주고, 좀, 이렇게, 뭐라 그래야 되지? 말 같은 거나 이런 것도 이렇게 좀 챙겨줄 수 있는 사람. 따뜻한, 모성애라는 거는 나이가 많아서 연상이라기보다는 네네네. 좀 따뜻한 사람을 만나고 따뜻한 사람이 낫지, 이 사람한테는. 알겠습니다. 마지막으로 30대 후반에는, 30대 중반 후반에는 여자를 좋아했던 여자가 있었는데. 근데 그걸 시기를 놓친 거예요. 그렇지, 그렇지. 시기를 놓친 거지. 참 안타깝네. 마지막으로 조심해야 될 점 있을까요, 이건? 이 사람은 마음을 잘 잡아야지, 뭐. 마음을 잘 잡는 것밖에 없지. 이 거? 사람이 우울증을 많이 가졌잖아. 이 사람이 우울증을 가졌어요? 우울증을 많이 갖고 있었잖아. TV에 보는 모습은 되게 밝은 사람인데. 아이, 근데 마인드가 깨어있다 그랬잖아. 마인드가 깨어있기 때문에 네네. 굉장히 쿨하고 네. 모든 거를 잘 받아주고 잘 이해를 해주는 사람이야. 네네. 그럼 이 사람은 마음은 따뜻한 사람이지, 그치? 마음도 여린 사람이고, 맞아요. 그것도 정도 많은 사람이야. 그런데 이 사람이 사람들한테 상처를 많이 받아버렸잖아. 네네네. 상처를 많이 받고 일적인 부분도 자기 생각대로 안 흘러가고, 그것도 금전적인 부분도 금전의 사고가 많이 있었단 말이야, 이 사람이. 네네. 그렇기 때문에 이 사람이 마음적으로, 심적으로 많이 힘들었던 사람이거든. 진짜 사경도 어떻게 보면 사경도 헤맸던 사람이고 하기 때문에 지금 이 사람이 마음을 많이 진정을 하려고 많이 노력을 하는 사람이야. 그게 마음의 병은 있는 사람이지. 그게 조금 안 좋아질 수도 있는 거예요, 그 마음의 병 자체가. 봤을 때는 앞으로 기운 자체는 네네. 예전 같은 기운은 좀 힘들지. 예전 같은 기운은 좀 힘들어, 이 사람이. 네네. 알겠습니다. 감사합니다. 에.